ކަމަށް ހޭނި. މިހާރު އެ އޮތީ ހަމަ ބަރާބަރަށް ތަންފީޒުވަމުން އެބަދޭ. ދެން މި ގާނޫނަކީ ސްޓެޓިކް އެއްޗެއް ނޫން. އެއީ ހަމަ ޑައިނަމިކް އެއްޗަކަށް ވާން މި އެބަޖެހޭ، ލިވިން އެއްޗެއް. އޭގެ މާނަޔަކީ ހަމަ ދޭތެރެ ދޭތެރެ ތަންފީޒު ކުރަމުންދާ މަރުހަލާ ގޮންޖެހުންތައް ދިމާވަންޏާ އެޔަށް އިސްލާހުތައް ވެސް ގެނެވޭނެ. ދެން އަޅުމެންގެ އަވަށްޓެރި ގައުމަކީ ވަރަށް ބައިބޯ، ވަރަށް ބޮޑު ގައުމެއް އިންޑިޔާ. އިންޑިޔާގެ ވެސް ހަމަ އާއްމު ތަންތަނުގަ މަނާ ކުރުމަށް އެކި އެކި ސްޓޭޓްތަކުގަ ފިޔަވަޅުތައް އަޅާފަ ހަމަ ކާމިޔާބު ކަމާއެކު ތަންފީޒު އެބަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ދިވެހިންނަކީ މިކަހަލަ ފިޔަވަޅުތަކެއް ތަހައްމަލް ނުކުރެވޭނެ ބަޔެކޭ. ދިވެހިންނަކީ އެ ގައުމުތަކު ދިރިއުޅޭ މީހުންނާ މިކަމުގަ ތަފާތު ބަޔަކަށް ވާނެކޭ. އަޅުމެންނަކީ މި އިންސާނީ ކުރިއެރުމުގަ ނޫނީ މިކަހަލަ އިޖްތިމާޢީ ކަންތައްތަކުގަ މި ސަރަހައްދުގެ އެހެން ގައުމުތަކަށްވުރެ ހަގީގަތުގަ ވިސްނުމާ ފިކުރާ ދިރިއުޅުމާ ކުރީގަ އުޅޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީ ހަމަ އެގޮތަށް ދިޔުން އެއީ އެންމެ ރަނގަޅު ގޮތްހެން އަޅުގަނޑު އުންމީދުވެސް ކުރަނީ އެގޮތަށް. އާދެ، މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށް މަސައްކަތްކުރަމުން މިދަނީ ދާދި ފަހުން މަޖިލީހުން ފާސްކުރައްވާފަ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ބިލާ ބެހޭ ގޮތުން، ޚާއްޞަ ގޮތެއްގަ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަމުންދާ ބައެއް މަސައްކަތްތަކާ ބެހޭ ގޮތުން. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމުގެ ކުރިން އަދިވެސް ވަރަށް މުހިންމު ވާހަކަތަކެއް އެބަހުރި، އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މުނި ހޯމް ކެއާ ސުޕަ ފާސްޓް ޕްރޮމޯޝަން، 15 ޖުލައި 20 އޮގަސްޓްގެ ނިޔަލަށް. ރޯދަ މަހަށް މުޅިން ހާއްސަ ޕްރޮމޯޝަނެއް. ވިޔަފާރިކޮށްގެން ވަގުތުން އަގުހުރި އިނާމްތަކެއް ހޯއްދަވާ. މުނި ހޯމް ކެއާ ސުޕަ ފާސްޓް ޕްރޮމޯޝަން 2010. މިއަހަރުގެ ރޯދަމަހު ވަތަނިޔާގެ ޑަބްލިއު ޕްރީޕެއިޑް އަދި ޑަބްލިއު މިކްސް ކަސްޓަމަރުންނަށް ވެސް ރޯމިންގެ ހިދުމަތް. އެންމެ 50 ރުފިޔާއަށް ލިބޭ ވަތަނިޔާ އުމްރާ ޕެކޭޖް ބޭނުންކޮށްގެން އުމްރާއަށް ދާ ފަރާތްތަކަށް ފަސޭހަކަމާއެކު ގުޅުއްވާ. ރާއްޖޭގެ އެންމެ ފުރިހަމަ 3G ޕްލަސް ނެޓްވޯކް މެދުވެރިކޮށް ސައުދީ އަރަބިޔާއަށް ވީޑިއޯ ކޯލް ހަމައެކަނި ވަތަނިޔާ މެދުވެރިކޮށް ކުރައްވާ. މި ރޯދަމަހު ސައުދީ އަރަބިޔާއަށް ގުޅާލުމަށް މިނެޓަކަށް އެންމެ 8 ރުފިޔާ 99 ލާރި. ވަތަނިޔާ، ރަމްޟާން މުބާރިކް. ހުރިހާ ވައްތަރެއްގެ ވެސް ކޮލިޓީ ހާޑްވެއާ ހޯއްދެވުމަށް ސޮނީ ހާޑްވެއާ. ސޮނީ ހާޑްވެއާ ތަފާތު ވާނެ. އަނެއްކާ ތޮއްތޮ ކޮބާބާ؟ ތޮއްތޮ މިހާރު ކީއްބާ ކުރާނެ؟ ހަސަން؟ އޭ ހަސަން! ހަސަން! ހަސަން ކޮބާ ތޮއްތޮ؟ މިއޮތީނު. ހަސަން، ތޮއްތޮ ކޮބާތޯ ބަލާލަބަލަ. އޯ ނޯ! އަޅޭ! ކުޑަ ކެމެރާއެއް މެދުވެރިކޮށް މޮބައިލް ފޯނުން ވަގުތުން ގޭގަ ވާނުވާ ބަލާލެވިދާނެ. ދިރާގު ހޯމް ގާޑް. ދިރާގު 3G ޕްލަސް. ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ޚަބަރު ތެރެއިން. ޕްރޮގްރާމް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މިރޭ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ދުންފަތް ކޮންޓްރޯލް ކުރުން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މަޝްވަރާ ކުރަމުން މިދަނީ ދާދި ފަހުން މަޖިލީހުން ފާސްކުރައްވާފައިވާ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ބިލާ ބެހޭ ގޮތުން. އާދެ، އެހެން ރޭތަކެއް އެއްފަދައިން މިރޭވެސް މައުޟޫޢާ ގުޅޭ ގޮތުން އެސްއެމްއެސް ކުރުމުގެ ފުރުޞަތު އަޅުގަނޑުމެން ހުޅުވާލަން. އާދެ، ޚިޔާލުފުޅެއް ނުވަތަ ކޮމެންޓެއް ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން ނަމަ ކޮމެންޓް ކުރައްވާނެ ގޮތަކީ ކޭއެޗްއެސްއޯ އަށްފަހުގަ ހުސްތަންކޮޅު ދޫކުރައްވާފަ، އެ ބޭފުޅެއްގެ ކޮމެންޓެއް ނުވަތަ ޚިޔާލުފުޅެއް ލިޔުމަށްފަހުގަ 344ކަށް. އާދެ، މައުޟޫޢާ ގުޅޭ ގޮތުން ތިބޭފުޅުން ކުރައްވާ ކޮމެންޓްތައް އަޅުގަނޑުމެން ޓީވީ ސްކްރީން މެދުވެރިކޮށް ތިބޭފުޅުންނަށް ގެނެސްދެމުން ދާނަން. ޕްރޮގްރާމުގެ މައުޟޫޢަކީ ދުންފަތް ކޮންޓްރޯލް ކުރުން. އާދެ، ބިލް ފާސްކުރުމަށްޓަކާ މަޖިލީހުގަ ކުރެވިގެންދިޔަ ބަހުސްގަސް ބައެއް މެމްބަރުން ފާހަގަކުރަމުން ގެންދެވި، ދުންފަތް ކޮންޓްރޯލް ކުރުމުގަ އެންމެ މުހިންމީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މަނާ ތަންތަން ކަނޑައެޅުން ނޫން ކަމުގަ، ޚާއްޞަ ގޮތެއްގަ ދުންފަތް އެތެރެކުރުން ހުއްޓުވުމަކީ މުހިންމު ކަމެއް ކަމުގަ ބައެއް މެމްބަރުން ފާހަގަކުރެއްވީ، ދުންފަތް އެތެރެކުރެވިގެންދާއިރު ނަގާ ޑިއުޓީ ބޮޑުކުރެވިގެން ކަމަށް ދުންފަތް ކޮންޓްރޯލް ކުރެވޭނެ. ކޮބާތޯ ޒުބައިރުގެ ޚިޔާލުފުޅަކީ؟ އެ ބަހުސް ކުރެވުނު ކަންތަކަށް އަޅުގަނޑު ހަމަ މަރުޙަބާ ކިޔަން. ހަގީގަތުގަވެސް އަގުބޮޑު އެއްޗެއް ގަންނަން އުނދަގޫވާނެ. ދިވެހިރާއްޖޭގަ ސިނގިރޭޓް ބުޔުން އާލާވެގެން މިދިޔަ އެއް ސަބަބު ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަނީ އަގުހެޔޮކަން، ލިބުން ފަސޭހަކަން. ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކާ އަޅާ ބަލާއިރު، ދިވެހިރާއްޖޭގަ ސިނގިރޭޓް ލިބުން ފަސޭހައޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު ގޮސްއުޅުނު ޤައުމުތަކުގެ ތެރެއިން ހަމަ ފާހަގަ ކުރެވުނު، ގިނަ ގައުމުތަކުގަ ވަކިން ގަންނަން ނުލިބޭ ކަމާ، ސިނގިރޭޓުގެ އަގު، އެންމެ ފޮއްޓެއްގެ އަގު ރާއްޖެއިން ކާޓޫނެއް ގަންނަން މި ލިބޭ އަގުގަ ލިބެނީ. އެހެންވުމާއެކީ ގިނަ އަދަދެއްގެ ބަޔަކަށް އުނދަގޫވެ ސިނގިރޭޓް ބޯން. އަމުދުން ދިވެހިންނަކީ ވަރަށް ކޮލިޓީއަށް ޝައުގުވެރިކަން ހުންނަ ކޮލިޓީ އެއްޗިހި ބޭނުން ކުރާ ބައެއް. ޚާއްޞަކޮށް އަގުބޮޑު ސިނގިރޭޓް. ކޮން ގޮތަކަށްތޯ ކޮމިޓީގެ ވިސްނުން ހުރީ؟ ސިނގިރޭޓުގެ ޑިއުޓީގެ އަގު ބޮޑު ކުރުމަށް އެއްވެސް ވަރަކަށް ވިސްނުންތޯ ކޮމިޓީން؟ އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި އެގޮތަށް. އެހެންނަމަވެސް މަޖިލީހުގެ ތަޅުމަށް ބިލް އައިސް ބަހުސް ކުރި އިރު އެ ވިސްނުން އައީ އެހެން ގޮތަކަށް ބަދަލުވެގެން. އެކަންތައް އެދިޔައީ ކަސްޓަމާ ދިމާއަށް. އިނގޭތޯ؟ ކަސްޓަމުން ނިންމާ ގޮތެއްގެ މަތިން އެމީހުން އެ ހަދާ، އެ މުއައްސަސާއިން ހަދާ ގަވާއިދެއްގެ ދަށުން އެކަންތައް ކުރާ ގޮތަށް. އިނގޭތޯ؟ ދެން އަޅުން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ހަގީގަތުގަވެސް ޑިއުޓީ ބޮޑުވެގެން، ސިނގިރޭޓުގެ އަގު ބޮޑު ވެގެން ނޫނިއްޔާ މިކަމަކަށް އެކަށީގެންވާ ހައްލެއް ނާންނާނެ. ވަކިން ވިއްކުމަކީ ވެސް މިކަމަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެކޭ. އެހެންމަ ވަކިން ވިއްކުން ވެސް ޖެހޭނީ ހުއްޓާލާށޭ. ސިނގިރޭޓުގެ އަގު ވެސް އެބަ ޖެހޭ ބޮޑުވާން. މީކީ ކޮންމެހެން ބަޔަކަށް ދަތިކުރަން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑު ވެސް މީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހެއް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އަޅުގަނޑު ނުބޯ އިންނަ ވަގުތަކު، ކައިރީގަ ޖެހިގެން އިންނަ މީހާ އެ އިސްތިޢުމާލު ކުރާ ދުމުން އަޅުގަނޑަށް ވާ އުނދަގޫ އިޙްސާސް ކުރެވޭ. މިކަންތައް ބޮޑަށް ވަޒަން ކުރެވޭނީ ސިނގިރޭޓު ބޮއެފަ ހުއްޓާލާފަ ހުންނަ މީހަކަށް. އިނގޭތޯ؟ އެހެންމަ މި ގަންނަން ލިބޭ އަގު ބޮޑުވެގެން ނޫނީ ޤާނޫނެއް އޮތަސް އެކަށީގެންވާ ހައްލެއް އަންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް. ކޮބާތޯ ހަސަން ޚިޔާލުފުޅަކީ ދުންފަތް ކޮންޓްރޯލް ހަގީގަތުގަވެސް ކުރެވޭނީ އަޅުގަނޑުމެން ރާއްޖޭން އެތެރެކުރެވޭ ކުރުވުން ކޮންޓްރޯލް ކުރެވިގެންތޯ؟ އަޅުން ދަންނަވާނީ މި ގިނަގިނަ ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭ. އެކަމަކު އެންމެ މުހިއްމު އެއް ފިޔަވަޅެއް ތި ވިދާޅުވީ. އެހެން މި ދަންނަވަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ކާމިޔާބު ހާސިލްކޮށްފަ ހުރި ޤައުމުތަކަށް ބަލާއިރު، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ބޮޑު ބަދަލެއް ގެނެސް، އެ ޤައުމުތަކުގަ ވަނީ މި އަގު ބޮޑުކޮށްލުމުން. މިސާލަކަށް އަޅުގަނޑު އާއްމުކޮށް މި ނަގަނީ ތައިލެންޑު. ތައިލެންޑުގަ މި ރީޓެއިލް ޕްރައިސްގެ ނޫނީ ރީޓެއިލް އަގުގެ 70 ޕަސެންޓަކީ ޓެކްސް. އެހެންވުމުގެ ސަބަބުން ވަރަށް، ވަރަށް ބޮޑުތަން އަހަރުތަކެއްގެ ތެރޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން މަދުވެގެން ދިޔަ. ދެން ވިދާޅުވިހެން ރާއްޖޭގަ ވަރަށް އަގުހެޔޮކޮށް މި ލިބެނީ. މި ސަރަހައްދަށް ބަލާލިޔަސް ރާއްޖެ މީ އެންމެ ދުންފަތުގެ އަގު ކުޑަ ގައުމު. ޑިއުޓީ ފްރީގަ ސިނގިރޭޓް ކާޓަނެއް ގަންނަން ލިބޭ އަގަށް ވުރެ ވެސް ރަށު ތެރޭގަ ސިނގިރޭޓް ކާޓަނެއްގެ އަގު ކުޑަ. ދެން ދިރާސާތަކުން މި އަޅުން މި ދެންނެވި ބައިނަލްއަޤްވާމީ މުއާހަދާގަ މި ސޮއިކޮށްފަވާ 168 ގައުމުގެ ތެރެއިން 87 ޕަސެންޓް ގައުމުތަކުގެ ކޮންމެސް ގޮތަކަށް ޓެކްސް ނެގޭ. އޭގެ ތެރެއިން 74 ޕަސެންޓް ގައުމުގަ އެކްސައިޒް ޓެކްސް ނެގޭ. އޭގެ މާނައަކީ ހަމައެކަނި އިމްޕޯޓް ޑިއުޓީއެއް ނޫން. އެކި ގޮތްގޮތަށް ހުންނަ އެކުވެގެން ނެގޭ ޓެކްސްތަކެއް އެބަ ނެގޭ. އެހެންވީމަ މި އަގުތައް ހުންނަނީ ފުދޭވަރަކަށް ބޮޑުކޮށް. މި އެންމެ އަގު ކުޑަ ގައުމުތަކުގެ އެވްރެޖަކީ ވެސް 2.2 ޔޫއެސް ޑޮލަރު ސިނގިރޭޓް ފޮއްޓެއްގެ. ރާއްޖޭގެ އަގު ކިހިނެއްތޯ؟ ރާއްޖެ މިންނަނީ އެންމެ ސިނގިރޭޓުގެ އަގު ކުޑަ ގައުމުތަކުގެ އެވްރެޖު އަގަށްވުރެ ވެސް ދަށްކޮށް. އެހެންވީމަ މި އަގު ބޮޑުވުން މި ވަރަށް މުހިއްމު ރޯލެއް އަދާކޮށްދޭނެ މި ކަމެއް. ދެންނެވީ އަނެއް މި ހަމައެކަނި ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއަކުން ނޫން، ވޯލްޑް ބޭންކުން ދުނިޔޭގެ އެތައް ގައުމެއްގަ ހަދާފަ ހުންނާނެ އިކޮނޮމިކްސް އޮފް ޓޮބޭކޯ ކޮންސަމްޕްޝަންއާ އިކޮނޮމިކްސް އޮފް ޓޮބޭކޯ ކޮންޓްރޯލް ކިޔާ ބައިވަރު ސްޓަޑީތަކެއް. އެ ސްޓަޑީތަކުގެ އަލީގަ އެބޭފުޅުން ރެކޮމެންޑް ކުރަނީ ޓެކްސް ބޮޑު ކުރުން. ޓެކްސް ބޮޑު ކުރީމަ ތަފާތު ފައިދާތަކެއް ކުރޭ. އެތައް ގޮތަކުން ފައިދާ ކުރޭ. އެ ޓެކްސް ބޮޑު ކުރީމަ، ދުންފަތުގެ ބާވަތްތައް ވިއްކާ ފަރާތްތަކަށް ވެސް ފައިދާވޭ. އެ ޓެކްސްގެ އަދަދު ދައްކާނީ ގަންނަ މީހާ. ދެން މި ސަރުކާރަށް ވަންނަ މި އާމްދަނީ ވެސް އިތުރުވެގެންދޭ. ދެން އެއާ އެކު އެކީގަ މި އެންމެ މުހިއްމީ މި މަޤްޞަދު ހާސިލުވުން. އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުންގެ ނިސްބަތް ދަށްވެގެން ދިޔުން. ދެން މީގެން ދުންފަތުގެ، މި ސިނގިރޭޓެއް ނޫނީ ސިނގިރޭޓް ފޮއްޓެއް އުފައްދަން މި ދަނީ ވަރަށް ކުޑަ އެއްޗެއް. އެހެންވީމަ ނިސްބަތުން ވަރަށް ބޮޑު ފައިދާއެއްގަ މި އެއްޗެއް މި ވިއްކެނީ. މީގެ ނަތީޖާއެއް، މީގެ ހެއްކަކީ މީގެ ވޭތުވެދިޔަ ހަތް އަހަރު އަށް އަހަރު ބަލާލިޔަސް ހަމައެކަނި ރާއްޖޭގަ ކޮންސިއުމަރ ޕްރޮޑަކްޓެއް އަގު ބޮޑު ނުވަނީ ސިނގިރޭޓް. އެންމެ ކުޑަމިނުން ކިއްލެއްގެ އަގުވެސް މިވަނީ ބޮޑުވެފަ. އެހާ ޑިމާންޑް އޮތް އެއްޗެއް ކީއްވެތޯ އަގު ބޮޑު ނުކުރަނީ؟ އެއީ ޕްރޮފިޓް މާޖިން ބޮޑުވީމަ. އެހެންވީމަ މި އަގު، މި ޓެކްސް ވަރަށް ބޮޑުތަން ބޮޑުކުރަން އެބަ ޖެހޭ. ނުކުރަންވީ އެއްވެސް ސަބަބެއް ނެތް. ދެން ޤާނޫނުގަ މިއޮތީ މި ކަމަށް ހެދޭ އެހެން ޤާނޫނެއްގަ އެކަން ކަނޑައެޅުމަށް ނިންމާފަ. ތި ވިދާޅުވި ފަދައިން ގާނޫނު ފާސްވެގެން އައިއިރުގަ ވަކި އިންސައްތައެއް ޑިއުޓީ ގޮތުގަ ނެގުމަށް ގާނޫނުގަ ބަޔާންކޮށްފައެއް ނެތް. އެހެންނަމަވެސް ކަސްޓަމަށް އެ ބާރު ލިބިދީފައި ނެތް. ކޮބާތޯ ވިސްނުމަކީ؟ މި އަޅުގަނޑަކަށް ދެން މި ސީދާ ކީއްވެގެންކަން މަޖިލީހުން އެގޮތަށް ނިންމެވީ ނޭނގެ. ދެން އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މި ވަކި